ভাগ্য বড়ই আজব, টিকেটের বিনিময়ে চলছে বড়শি উৎসব। দর্শক, শখের বশে বড়শি নিয়ে বড়শি উৎসবে আমরা আছি সিলেটের এয়ারপোর্টের পাশে, কালাউড়া জামে মসজিদের পাশে সুলভ এগ্রো ফার্মের, যেখানে টিকেটের বিনিময়ে চলছে 5 ঘন্টা সময়ব্যাপী বড়শি উৎসব। চ্যাম্পিয়ন যিনি হবেন, পাবেন চ্যাম্পিয়ন পুরস্কার। প্রথমেই দেখে নিব আসলে যে এখন পর্যন্ত প্রায় 3 ঘন্টা অতিবাহিত হয়ে গেছে, আসলে মাছ বড়শিতে ধরতে পারছেন কিনা যারা শিকারী। তবে এখানে বেশিরভাগ মানুষ শখের বশে এসেছেন, যেমন নিজেও কিন্তু অনেকবার বড়শি হাতে নিয়েছি। আর যারাই আছেন সবই কিন্তু পেশাদার নয়, যার কারণে কিন্তু অনেক সময় মাছে আ করিয়া ছাড়ি দেয়। তো দর্শক, আমরা সিলেটি ভাষায় আর শুদ্ধ ভাষায় দুইটা মিলিয়া পাঁচ মিশালি ওলা মারি দিমু। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? আলহামদুলিল্লাহ। আমরা যেলা শখে, আপনিও ওলা শখে। জি। কিতা মাছ ধরছে নি? আলহামদুলিল্লাহ, ভালা মাছ ধরছে। কিতা বুঝো যে 5000 টাকা টিকিট কিনছো, অইবো নি 5000 টাকার মাছ? আসলে ভাই, 5000 টাকা তো বড় কথা না, এগুলো শখ, বুঝছেন নি? আমরা শখ মিটাইবার লাগি আইছি। আপনি কোন কোন মাছ মারছেন, প্লিজ জানাবেন। আমরা মারছি গনিয়া, তেলাপিয়া, রৌর বাগড়ি, এরপরে মিরকা আছে, ঘাস কাপ আছে, বড় বড় কই আছে। চিতল মারতা পারছো নি? চিতল এখনো ধরছে না, তো আশা করাম ধরুম। ধরাইলতা? ইনশাল্লাহ। আসলে ভাই, কয় ঘন্টা এখানো বড়শি বাওয়া? 1টা থেকে 6টা পর্যন্ত। কয় ঘন্টা হইছে? 3 ঘন্টা তো মোটামুটি হয়ে গেছে। আরো 2 ঘন্টা রইছে? জি, আর 2 ঘন্টা। 5 ঘন্টা না নি? 5 ঘন্টা। চিতল ধরতায়? চিতল ইনশাল্লাহ ধরুম। ধরাইলতায়। যারা আমরার সাথে এখনো আছেন, প্রত্যেকে একটা একটা কমেন্ট করি লিবা। কামাল চৌধুরী ভাই, ধন্যবাদ জানাইরাম। যারা আমরার সাথে আছো, এখনো আছো, প্রত্যেকে কমেন্ট করবা, কে কোন জায়গা তনে, কে কোন দেশ তনে, এমনকি সিলেটর কোন জায়গা তনে লাইভর মাধ্যমে বড়শি উৎসব আমরা সরাসরি যে দেখাইয়ার দেখতা পারা। একটা একটা কমেন্ট চাইরাম। আকরাম ভাই, ঘন্টায় কত? ভাই, ঘন্টায় যদি হিসাব করেন, তো 1000 টাকা পড়ে, 5 ঘন্টায় 5000। তারপরেও কিন্তু টিকিট হয়ে গেছে, যেদিন লাইভ করছে ওদিন রাইতে সব টিকিট কমপ্লিট হয়ে গেছে। এরপর আনুষ্ঠানিকতা জাস্ট, এখন চ্যাম্পিয়ন যে হইবা, চ্যাম্পিয়ন পুরস্কার পাইবা, আর মাছ মাপিয়া দেখা যাইব কে বেশি মারলা। প্রথম যা কইছিলাম যে শখের বশে বড়শি নিয়ে বড়শি উৎসবে আছি সুলভ এগ্রো ফার্মে। পরিচালক ভাই, আপনিও তো বড়ি লইয়া বই রইছেন, উঠি যাও তুরা। বড়িটা দেখা রে ভাই, যে মোটা বড়ি লইয়া বইছো। আসলে ওই যে টেংরা ফুটির বড়ি নি, দেখিছেন ভাই? ইতা টেংরা ফুটির বড়ি, ওই যেরা আমরা গ্রামাঞ্চলে পুকুরে উকুরে ছাড়ি। আমি নিজেও একটু পরে লইমু নে। আসলে ভাই, আনন্দ লাগে। ইনো কেউ কিন্তু পেশাদার নায়, সবাই শখে আইছইন। শখে আইছইন, আলহামদুলিল্লাহ। আর সব থেকে বড় জিনিস হইছে গিয়া যে মানুষে যে এত মানে উৎসাহ লইয়া এই জিনিসটারে আইয়া উপভোগ করায়, আসলে ও জিনিসটা দেখিয়া খুশি লাগে। আর আমরা চাইছিলাম ও সকলরে লইয়া একটা মিলন মেলার লাখান, একটা উৎসবর লাখান সুন্দর করতাম। আলহামদুলিল্লাহ, সবও মোটামুটি যারা যারা টিকিট লইছইন, সবও হ্যাপি আছইন। কেউ যেন যেইলা যে মাছ নাই, আপনারা ইনো 5000 টাকা টিকিট দিছইন, এইরকম সেইরকম, এইরকম আসলে ইলা কোনো কমপ্লেইন নাই। আপনারা আমরা কথা দিয়া কথা রাখতাম পারছি নি? ইনশাল্লাহ, আমরা কথা দিছি যেলা, কথা রাখরাম ওলা। আর একটা দুঃখজনক বিষয় হইছে গিয়া, এখন পর্যন্ত কেউ চিতল ধরতে পারছইন না, কিন্তু চিতল আছে। আছে। এখন পর্যন্ত কেউ চিতল ধরতে পারছইন না। আমরা সকল যদি আমরা ইলা পাই না, হিসিয়া হইলেও দেখাইমু। হিসিয়া হইলেও দেখাইমু, চিতল দেখাইমু, চিতল দেখাইয়া দিমু। কিন্তু মেইন কথা হইছে কি, আমরা যতটুকু মাছর যে যে মাছর নাম কইছি, সব মাছ ধরা খাইছে, খালি একটা মাত্র মাছ ধরা খাইছে না, চিতল। চিতলটা ধরা খাইলে আমরার কথা এবং কাজে সবটা ইনশাল্লাহ আমরা সকলে মিল পাইলিবা, আলহামদুলিল্লাহ। ঠিক আছে, তো আর যে champion runners up, ইটা পুরস্কার আনছইন নি না, ওলা খালি কইছইন? না ভাই, আমি champion runners up আমার তৌফিক অনুযায়ী আমি আনছি, আপনারারে লইয়া হইয়া সুন্দর করে তারারে দিমু, যে ওজনে বেশি হইবা তা না তো আমরা আপনারার মারফতে তুলাইয়া দিমু ইনশাল্লাহ। দর্শক, ঠেলা সামলাও, জানলাই কিতা আর খবর লইলাই কিতা। আমরা আছি কালাউড়া জামে মসজিদর পাশে সুলভ এগ্রো ফার্মো, যেন সিলেটি ভাষায় যদি কই জমি গেছে। যারা আশেপাশে আমরা থাকি, আমরা প্রাইম সিলেট সিলেটি চ্যানেলও লাইভ দেখছইন, দেখবা মাগরিবর আগে দ্রুত আগুয়া, ইখানো কিন্তু অনেক মানুষ আইছইন, আমরাও বই রইছি, রইদ খাইছি, এখন তো মিঠা মিঠা রইদ ভালা লাগের। আমার এক চাচার গেছে যাই, আও চাচাও শখে আইছইন, আমিও শখে। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা লাগের নি? ভালা লাগে। আপনারা তো বিভিন্ন জায়গাত যাইন, তো আসলে ওটা লামাইলেন একটু। বিভিন্ন জায়গাত যাইন, ইখান আওয়ার পর কিলা লাগের বা রুবেল ভাইর গেছে কতটুকু আন্তরিকতা পাইন? ও, ভালা হইছে। আপনি কোন কোন মাছ তুলতা পারছেন আপনার বড়শি দ্বারা? এটা তো তেলাপিয়া, মিরকা। অনো মোটা একটা উঠি গেতো না কিতা, কিতা হইতে পারে ওটা? কও, তলে তো গিয়া কই দাও, ওটা কিতা হইতে পারে? কার্পু, কার্পু। কার্পু। বাড়ি কোন জায়গাত আপনার জনাব? কদমতলি। অনো ওটা তারা কও ছুটতো না রে বা। ছুটতো না। ছুটতো নায়। নাকে দিয়া আইছো নি ভাই, আগে ওখান কও। সম্ভবত রৌয়ে ধরছে। যারা আমরার সাথে আছইন হয়তো লাইভও দেখাইতাম পারমু, তবে প্রায় 3 ঘন্টা অতিবাহিত হয়ে গেছে, বড়শি উৎসব চলছে। তবে এটা কিন্তু ফ্রিতে নয়, টিকেটের বিনিময়ে। চলছে কালাউড়া জামে মসজিদের পাশে সুলভ এগ্রো ফার্ম, যেখানের পরিচালক এস আর রুবেল ভাই। আর এখানো যে যারাও আইছইন, অনেকে কিন্তু মাছ মারতে মারতে বেশি মারিলছইন, রেস্টো গেছইন গিয়া। আর কেউবা এখনো মাররা। আর ওই দেখউক্কা কিলা ধরা অয়, দেখিলাও, ও কিন্তু উঠি গেছে। ওটা দেখতায় আপনারার ভাগ্যত আছে, লাইন দেখতা পারলা। আনোয়ার ভাই, এটা কোন জায়গাত ভাই জানাবেন, ঠিক আছে? এয়ারপোর্টর পাশে ভাই, কালাউড়া জামে মসজিদর পাশে সুলভ এগ্রো ফার্ম। আমরা দেখতাম পাররাম লায়েক দাস, ধন্যবাদ জানাইরাম। মাছটা একটু তুলা দিয়া দেখাইলাই, মোটামুটি আধা কেজি অইবো নি? কম বেশ আধা কেজি অইবো নি, ও চাচা? আধা কেজি অইযিবো আশেপাশের মানষে কইরা, তবে সুন্দর লাগের আপনারারে যে দেখাইতাম পারি, কাম উঠা। ওর বেলায় উঠি গেছে তো। মাফো, মাফো। দর্শক যারা আমরার লগে আছো, ভাই, সামনের মাছ আমরা দেখিলাই। সিলেটর অনেক শৌখিন ভাইয়েরা আইছইন, অনেকের ফেস আমরা দেখাইতাম পারিয়ার না। অনেকের প্রাইভেসি বা, ভাই, আমরা শখে আইছি, মানষে ভাববো পেশাদার বড়শি নিয়া সম্ভবত মাছ শিকার করি, অনেকে ভাববো, এর জন্য অনেকের ফেস দেখাইতাম পারিয়ার না। তবে আমি তো আপনারার লগে হকল সময় আছি রে বা, অগুনতা দেখাইলাই। ভাই, সারা দেখাও না, ইনো কিন্তু এক 5000 টেকার মাছও আছে। আর প্রত্যেকের কিতা তো কিন্তু ওলা। ইনো সর্বোচ্চ মাছ চাচা দেখাইতে পারবা, আধা কেজির তনে বড় আছে। আর আসলে ও ভাগ্য বড় আজব, কার ভাগ্যে কিতা আছে। ওই দেখউক্কা, ক কেজি মাছ অইতো পারে জনাব ইখানো? অইবো না 10 কেজি? 10 অইবো, আরো বলন অইবো অনেকে কইরা। তবে ও শেষ নায়, আসরে পরে মাছর খিদা লাগে। আমরা যেমন তিন বেলা সময় মতো খাবার খাই, ঘুম তনে উঠে তো আর খাই না, মুখ উখ ধইয়া সময় লইয়া খাই। মাছে ও সময় নিয়া খাইবো, আসরর পরে খাবার দেওয়া অয়, ওই সময় আইলো, আশেপাশে যারা আছো বেজান আইও, অনুষ্ঠান তো বুঝরায়, উৎসব আয়োজন সবকিছু আমরা কিন্তু যেমন, আমরা যদি আপনারারে জানাই যে সবসময় অনুষ্ঠান অয় না, সবসময় উৎসব অয় না, আয়োজন সবসময় থাকে না, আর খুয়াইলিলে আর পাইতায় না। আপনারা আইবা, দেখবা, ভালা লাগবো, কিছু সময় আমরার সাথে কাটাইতা পারবা। আর যারা আমরার লগে থাকবা, সিলেটি চ্যানেল ও প্রাইম সিলেট কমেন্ট করবা। মিজানুর রহমান ভাই যে কমেন্ট করছইন, নোমান ভাই ঠিক আছে, ঠিক আছে, চলউক, চলউক। যারা আমরার লগে আছইন, চলতো নি আপনারা জানা। কত তো কত দর্শক ভাই, ওখান এরা, এরা দেখা, ওই যে একটা মাছ উঠছে। ভাই, এটা কিতাত মাছ উঠছে, উঠছে, রাখিও রে বা, রাখিও রে বা। যারা আমরার সাথে আছইন, আসলে আনন্দ বিনোদন সবসময় সিলেটের আনাচে কানাচে, অলিতে গলিতে, সব জায়গা থেকে আমি নোমান থাকি আপনারার সাথে। তো সিলেটি শুদ্ধ দুইটা মিলিয়া কিন্তু আমি পাঁচ মিশালি ওলা, এটারে কিতা কয় জানি ভাই, খিচুড়ি ওলা মিলেও আমি আছি আপনারার লগে সবসময়। বিনোদনমূলক লাইভ, আনন্দমূলক, সামাজিক, রাজনৈতিক, অরাজনৈতিক বিভিন্ন ধরনের প্রোগ্রাম কাভারেজ করি। গায়ে হলুদ সহ, বিয়া সহ বিভিন্ন সামাজিক অনুষ্ঠান ইনশাআল্লাহ। আর এই মাছটা আমরা দেখাইবা লাইন ভাই রাখিল, ছুটি যায় যদি দেখাইতাম পারি তো কিতা অইতো? না, না, ছুটতো না, ইনশাআল্লাহ। ছুটতো না, ছুটতো না, না, ভাই। ছুটলে রুবেল ভাই বইরা দিবা। উঠবো নি ভাই, কিতা মনে করো? না, ছুটতো না, ছুটতো না। ছুটতো না, ছুটতো না, তারা ইতা বুঝইন, চিক মারছইন, নাকে দিকে হামাইছে কি চউখে দিয়ে হামাইছে, ছুটাছুটি নাই। ঠিক আছে। আগে আপনে এটা কই তুললা কিলা? ইখান আপনে কইতে অইবা আপনে এখন। জি, জি, জি। কিলা কই তুললা? ইগু তো আপনার ওই যে টেপ দিতলাম সুন্দর করি, তার দামি টেপ। হ্যাঁ। আর তাইন খুব সুন্দর খাইছইন আর চিপ মারছি আর কি। ওই যে তার টুটকান্তা ছিলিল, এই আমারে মারিস না। ওই যে টুটকান্তা ছিলিলাই। আর যাইতে পারতো না। না, আর কই যাইতো? আরে ও তো ছোট সুতা, এটা ছিড়তে পারবো না। না, না, ইগু দি গুয়াল আনা যাইবো এক মনে। আনা যাইবো? হয়। কেমন মাছ যত আজকে? বারিক তত তেজ। আপনি এটা পেশাদার না শখে আইছেন? না, না, শখে, শখে। কতটা মারছেন? তো অইবো, ও না আছে দেখইন না। যে ভাইয়াইন্তে অতদিন কমেন্ট করতলা খালি ফুটি, বডি বাইলেও কামে আইতো না, কামে আইছে নি বুঝো? না, না, আরো বড় আছে মাছ। আরো বড় আছে? আরো বড় আছে। আইবা সব অন্য আইবা। ফার্মো আইবা, টিকেট আইয়া কাটবা, মাছ মারবা, শখ মিটাইবা। একমাত্র কই কিন্তু আপনে মারছেন, চ্যাম্পিয়ন অই কিতা নি? ইনশাআল্লাহ। পুরস্কার লইয়া যাইতায়? লইয়া যাইতাম কি? ঠিক আছে। দর্শক, ব্যতিক্রম কিছু আয়োজন। সিলেট মানেও জাঁকজমক আয়োজন, সিলেট মানেও ব্যতিক্রম, সিলেট মানেও বৈচিত্র্যময় স্থান, সিলেট মানে দ্বিতীয় লন্ডন। ই সিলেটো কিতা নাই আর কিতা দেখতা চাইরা জানাইবা। আধ্যাত্মিক এই নগরীর সব ধরনের আনন্দ বিনোদন, এমনকি সব দিকে এই সিলেটে এগিয়ে সব সময়। আমরা নিজেরে ধন্য মনে করি, এমনকি গর্ব করি আমরা সিলেটি। যারা আমরার সাথে এখনো আছইন, অনেক ভাইয়ারা আছইন, সামির ভাই লন্ডন থনে দেখরা, ভাইর বাড়ি কোন জায়গায় জানাইবা। সামির ভাই মাছ মারতানি, ওই তো ভালা লাগের ভাই, আপনারা যে ওই যে যুক্ত আছইন, ফেরদৌস ভাই, নুমান ভাই, আসসালামু আলাইকুম। আমারে সালাম দিছো, ওয়ালাইকুম আসসালাম। আর আমার সকল দর্শকরে আমি সালাম দিলাম, আসসালামু আলাইকুম। যারা দেখছইন, দেখবা, আমরা কিন্তু বিভিন্ন সময় যে লাইভগুলো করি, ভিডিও দেই, হাজার হাজার লাখ লাখ মানুষে দেখইন, এমনকি প্রায় ভিডিও মিলিয়ন হয়ে যায় শুধু আপনাদের ভালোবাসায়। আর আমাদের ব্যক্তিগত তেমন কিছু অর্জন নাই, এমনকি এত সেলিব্রিটি আমরা নাই। আমি ভাইর গেছে যাই না, ভাইও বই রইছইন, কিন্তু বড়ি উড়ি নাই সামনে। আসসালামু আলাইকুম। জি ভাই, ওয়ালাইকুম আসসালাম। দেখাত আইছইন? জি না, পাইছি। কেমন মারলা? মারছি, 5-6 কেজি অইবো। 5-6 কেজি অইবো? জি। ইয়া কি জাত, কি জাত মাছ? তে রৌ, তেলাপিয়া, খালি মারতাম পারছি না, চিতল আর সবতাউ মারছি। মানে চিতল ছাড়া সব মাছও মারছো? সবতাউ মারছি। আজকে চ্যাম্পিয়ন অই গিতা নি? দেখা যাউক, আশা আছে তো চ্যাম্পিয়ন অই যিতাম। কয় কেজি মারা অইবো মনে করেন? মারা অইবো 13-14 কেজি মারা যাইবো, এখনো সময় আছে। জান বাঁচবো নি? ইনশাল্লাহ জান বাঁচবো, কিতা কইন? মানে জান বাঁচা বড় কথা না, শখ অইলো বড় জিনিস। শখ অইলো। শখর তুলা কত ভাই? শখর তুলা তো বর্তমানে চলে 80 টেকা। ঠিক আছে, ঠিক আছে। দর্শক, শখর তুলা 80 টেকা, শখের বশে বড়শি নিয়ে বড়শি উৎসবে, তবে ফিরি নায়, টিকেটের বিনিময়ে। যারা আমরার লগে আছইন, লগে থাকউক্কা। আমি মানুষ জমাইলিরাম, কিন্তু আশেপাশের মানুষজন আইবা, আপনারাও আইউক্কা। আশেপাশে থাকলে আরো কিন্তু সময় আছে। মাগরিবর পরে আমরা মাছ ওজনও তুলমু, ওজনে তুলার পর চ্যাম্পিয়ন পুরস্কার নিজর আতে দিয়া যাইমু, যাতে যে আয়োজনটা সরাসরি লাইভো দাওয়াত দিছলাম, দাওয়াতটা শেষ করতাম পারি। ভাই, ওরে ব্রেড লইয়া বই রইছইন দেখি। তা 10 টেকি লুভ, দামি লুভ লইয়া বইতে, ই মাছর ইচ্ছা নাই নি যে দামি লুভ খাইতো, না খালি 10 টেকিউ খাইতো? কিতা খবর ভাই, ধরে নি? জি, ধরের। কম ধরের, আমি কইরাম দামি লুভ দিরায় না করি। না, না ভাই, ধরের, আমি মারি আরছি 14 কেজি। কত কেজি? 14 কেজি। একবার চাও রে বাবা ভাই দি। কপাল তো দেখিয়ার আপনার কুলার লাখান। জি। তিন চাইরটা মাছর নাম রৌ, কার্পু, তেলাপিয়া, ঘাস কাপ, গনিয়া। ওগুন মারছি আর কি। ঠিক আছে। চিতল উঠে না নি? চিতলে একবার ছিড়িয়া গেছে গি বড়ি। রইছে বাকি। একবার দেখছি আপনে বড়ি টানি আনরা। জি, জি। চিতল মারার লাইন কোন ধরনর বড়ি দরকার? গোয়ালর বড়ি একটা আনা লাগবো। আবার রাত্রে লইয়া আইও, তাইন থাকইন না, আর এরা ঘুমাই যাইন। যারা আমরার লগে এখনো আছইন বিভিন্ন জায়গা তনে, ভাই, একটু কমেন্ট আমি পড়তাম পারমু নি? এমডি সুমন ভাই, আসসালামু আলাইকুম ভাই, এটা কোন জায়গায়? ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই, ও জায়গার নাম কইতাম নি, এয়ারপোর্টর কান্দাত, সিলটর এয়ারপোর্টর কান্দাত, খালাউড়া, ইউনুস মার্কেটর পাশে, খালাউড়া জামে মসজিদর পাশে। 1টার পরে শুরু অইছে। লিমন ভাই, আইতাম নি? আইউক্কা, আইউক্কা, আপনারা কিন্তু মাগরিবর আগ পর্যন্ত আইলে পাইবা। আর আনন্দ বিনোদন অবশ্যই, অবশ্যই অইবো। ওদের শত শত মায়ার ভাই বোনেরা, রেমিটেন্স যোদ্ধা ভাইয়েরা, সিলেটি ভাই বোনেরা, এমনকি সিলেটর বহিরাগত বিভিন্ন জায়গার ভাই বোনেরা দেখরা, যতটুকু পাররাম দেখাইরাম, আর দেখাইবার চেষ্টা ইনশাআল্লাহ শেষ পর্যন্ত করমু। আর চ্যাম্পিয়ন যে তানরে হয়তো কিবা যে কোনো বিনোদনমূলক কোনো কিছু তাইনর কাছ তনে লইমু। উঠিগিতো, উঠিগিতো, যারা আমরার সাথে আছইন, ভাই ফালাই কইরা উঠিগিতো। আর অনেকে আছইন, মাত্র 20 জন মানুষে এই সুযোগ পাইছইন, কেউ মারিয়া গেছইন গিয়া, আবার সকাল থেকে অর্থাৎ 1টার পরে শুরু অইছে, কেউর কিন্তু শখ মরি গেছে, গেছইন গিয়া, আর কেউ এখনো আছইন। আর আপনারা বড়ি বানউক্কা, ওই দেখউক্কা, ওই সাইডে তিনটা চাইরটা, আর ওই সাইডে আছে আরো কতরা, আর অনেকে কিন্তু রেস্টো গেছইন, চা ঠান্ডা খাওয়াত গেছইন। হেলাল ভাই বালা নি? জি ও ভাই বালা। শরীফ উদ্দিন ভাই, ধন্যবাদ ভাই। শরীফ ভাই কোন জায়গা তনে, হেলাল ভাই কোন জায়গা তনে, সামির ভাই, লিমন ভাই কোন জায়গা তনে, কে কুনান তনে দেখরা, কার মনর অনুভূতি কিতা, ধরিল তো নি, বড় মাছ না কিতা একটু জানাইবা। যেরা প্রতিদিন খাবার দেইন, আজকে যে মাছ কমের, তারা কিতা কুনু বেজার উজার নি? কিতা খবর? প্রতিদিন খাবার দেও মাছরে, আজ কুনু মাছ কমি যিরা? মাছ কমে তো কিতা, যার যার ভাগ্য। মানে আমরাই মাছ দিই না আজকে, দেখতেছি। আচ্ছা, রাত্রে খাবার উবার দিছলায় নি? না, রাত্রে কোনো খাবার না। ঘুমর ঘরো দিলাইছো? না, না, না। না, মাছর লগে বৈঠক বৈঠক করছো? না, না, মাছর লগে মিটিং চলছে। মিটিং চলছে? মিটিং চলছে মাছর লগে। না, এই তো চিতল গুলো না। আচ্ছা, চিতল আসে না। মিটিং করছো, মিটিং করছো। আসলে কতটা চিতল আনুমানিক আছে মনে করেন? 60টা চিতল আছে। 60টা চিতল থাকলে ইগুন কেনে উঠে না? ইডি উঠে না মানে ইডি মনে আদারই পড়ছে না। মানে তার আদার পড়ের না। তার আদার পড়ের। ওহো, বুঝছি। কাউ যে কাচ্চি টাইনা হওয়ার পরে অনেকে কাচ্চি খাইতা করি পাগল। তো ইগুনতে মানে তারার খাবার পাইরা না, এর লাগি না লাইনও ধররা না। দেখউক্কা, সিলেটর কত হোটেল, মানে সার্ভিসম্যানের বিল দিতো পারে না, ম্যানেজারে দোকান লাগায়, মানে হোটেল লাগায় যাইরা গিয়া আর আইরা না, বা বন্ধ অইযিরা, দেউলিয়া অইযিরা। আর অনেকে কিন্তু কাচ্চি ডাইন খুলিয়া গেলাস উলাস ভাঙ্গিয়া মানুষ হামাইযিরা। তো আসলে মানুষর রুচি আছে, খাওয়ার জিনিস আছে। অর্থাৎ চিতলর যে খাবার, চিতলর যে বড়ি, লম্বা বড়ি, এমনকি যে খাবার আদার, ইটা দেওয়া অর না, এর লাইন চিতলে আর ধরের না, হে মাটির তলে গাত করিয়া বই রইছে। ভাই, ও সাইডে যাই কি? ও সাইড দেখে আমরা বিদায়ও লইলিমু, আর দুই একজনর মাছ দেখিলিমু, অনুভূতি জানিলিমু, আর কমেন্টও আমরা পড়িলিমু। দর্শক, আমরা সবসময় বিনোদন দেই আপনারারে। আফা রহমান না কিতা জানি ভাই, মাছ শিকারী সবাইকে ধন্যবাদ, আপনারেও আমি ধন্যবাদ জানাইরাম আফা। জেসিডি সিলেট, অর্থাৎ আপনে মনে হয় জাতীয়তাবাদী ছাত্র দল ওলা কুন্তা। ধন্যবাদ জানাইরাম ভাই। টিকিট অইলো মাত্র 5000 টেকা, তবে সুযোগ পাইলিছইন আর কইয়াও কামে আইতো নায়। আগে কেনে আপনে দেখলা না লাইভ, আগে কেনে আইলা না? আমরা দেখতাম পারমুনি, মুটা একটা মাছ দেখার লাগিন বই রইছি রে বা। সাদিক রহমান তাহের, সিলেট উপশহর থেকে লাইভ দেখিয়ার, খুব বেশি সুন্দর লাগের, আর আপনারেও ভালা লাগের, আপনার কমেন্ট, আর আপনারে ধন্যবাদ। যারা আমরার লগে আছইন, প্রত্যেকে কমেন্ট করবা, অবশ্যই কমেন্ট করবা, উত্তর পাইবা, সঙ্গ দিবা, সঙ্গ নিবা, আমরার লগে থাকবা। অনেক আমরার লগে যুক্ত বিভিন্ন জায়গা তনে, ও সাইডে ভাই খালি দেখাইন নি ভাই, কিতা আপনারা দিগিলা মায়া উয়া না কিতা? মা বাবার দোয়া ভাইয়া, কোন জায়গা ভাই? এয়ারপোর্টর কান্দা। তানজিম আফা, মৌলভীবাজার তনে দেখরাম। জি অয়, দেখউক্কা, লগে থাকউক্কা, মুটা মাছ যদি আপনার ভাগ্যত থাকে, তো লাইভও দেখিলতা পারবা। জামিল হোসেন ভাই লন্ডন থেকে। জামাল হোসেন ভাই লন্ডন থেকে। ভাই, লন্ডন ঠিক আছে, আমি দ্বিতীয় লন্ডন তনে আছি, আপনে আছইন বুঝলাম, তবে আপনার বাড়ি কোন জায়গাত, একটু জানাইবা, বাংলাদেশর কোন জায়গাত আপনার জন্মস্থান, না অন্য কোনো দেশো? তুষার ভাইয়া আস্তে আস্তে কাম শেষ। ভাই, আসউক্কা ভাই, আসতা মন খুলিয়া আসউক্কা, আসলে মন ভালা থাকে, শরীর ভালা থাকে, হার্ট সবসময় ভালা থাকে। এমডি ফরহাদ ভাই, আপনার কমেন্ট অবশ্য যুক্তিসঙ্গত, তবে ভাই ইনো একটা উৎসব আয়োজন, আনন্দ বিনোদন, শখের বশে অনেক আইছইন, আমরাও শখের বশে দেখাত আইছি। আপনারে অনেক ধন্যবাদ আপনার এই কমেন্টর লাগিন। জামাল ভাইয়ে আঙ্গুল দিয়া বুঝাইরা লাইক করছইন, তবে ভাই জন্মস্থান জানাইলাউক্কা। এসকে খলিল ভাই ভালোবাসা, কত ভালোবাসা, তা ভালোবাসা নিতাম কিলা। তানজিম ভাই, এটা কোন জায়গা? সিলেটের এয়ারপোর্টের পাশে, খালাউড়া জামে মসজিদের পাশে, সুলভ এগ্রো ফার্ম, ওখানো চলের বড়ি বাওয়া। আসাদ আলী ভাই দুবাই থেকে দেখরাম, দেখিলাউক্কা। জামাল ভাই ছাতক তনে, মানে আপনার, সরি, আপনার বাড়ি ছাতক, আপনে আছইন লন্ডন। ধন্যবাদ। দেশো আইলে আমরারে দেখিয়া যাইবা, অবশ্যই আপনার সাথে একটু আনন্দ ভাগাভাগি অইবো। একটু উঠি যাও ভাই, উঠি যাও। ইমন ভাই, সিলেট কোন জায়গাত ভাই? ভাই, সিলেট তো জানইন যে সব সময় সেরা, সিলেট কোনো কিছু কিন্তু পিছিয়ে নয়। ইনো আনন্দ, বিনোদন, এমনকি ভালো কাজ, সব ধরনের মানুষ কিন্তু সিলেট আছে, বিভিন্ন শ্রেণী পেশার চাকরিজীবী থেকে শুরু করে ব্যবসায়ী, এমনকি বিশ্বর সকল দেশো ছড়িয়ে ছিটিয়ে আছইন এই সিলেটি ভাইয়ারা। যারা আছইন, এম এ নূর ভাই, ধন্যবাদ, watching from London. ভাই, মোটা কমেন্ট, ওটা যাতা মারো রে বা, সিমর। বাংলাদেশ, বাড়ি খাদিমপুর, ভাইর বাড়ি খাদিমপুর, লন্ডন। শরীফ ভাই কানাইঘাট তনে, ইমরান ভাই খুব সুন্দর লাগের ভাই, হেলাল ভাই সৌদি থেকে লাইভ দেখে ধন্যবাদ। আর আইএফএইচ সুহেল খাসদবির থেকে দেখছি ভাই, ধন্যবাদ জানাইরাম। ইমন ভাই, ধন্যবাদ। তো যেরা আমরার লগে যুক্ত আছইন, দেখছইন, দেখবা, আর সরাসরি আছইন মানে অবশ্যই আপনারার সাথে সরাসরি আড্ডা, আর যদি আপনারা পরে কমেন্ট করেন, রিপ্লাই অবশ্যই অবশ্যই পাইবা। ভাই, ও সাইডে একটু ঘুরে আনলে, লা, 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 লা। যে একটা টান মারছইন বড়শি, আইছে না, তুরার থাকি না করিয়া ছাড়ি দিছে। আসলে ইখানো কেউ পেশাদার বড়শি বাওয়া আমার মনে হয় খুবই কম, একজন তখন যদি আছইন, এর জন্য মানে মাছ উঠে না করিয়া ছাড়িয়া যায় গি, টান মারইন। আমার কথা অইলো গালেদি মুখেদি দেশা মুখায় বড়ি হামাই কিন্তু উঠিয়া উফরে আইতো, কিন্তু উফরে আর আয় না। তো সব সাথে থাকবা ভাই, উঠে না কেনে? ও না, আরো দুই ভাই দেখাত আছইন ভাই, আমরা যেলা দেখাত ভাই, এরাও তো দেখাত, দেখাইলে তো আর সমস্যা নাই। ভাই, কোন জায়গা তনে দেখাত আইছো রে বা? অনর ভাই, লাখাউড়া। লাখাউড়া? জি, জি। আমরা আছি খালাউড়া, না নি? জি। আসলে চ্যাম্পিয়ন কে অইতো? আত্মীয় স্বজন কেউ আছইন নি? ও ভাই অইতা, ও ভাই তো দেখলাম ভালা মাছ উঠছে। ভালা। হউ সাইডে একজনে গিয়া দেখো গজব করিলিছইন। না, এই সাইড থাকি তো ও সাইড দেখলাম ভালা আছে না, ভাই। হো, হো, সেরা চ্যাম্পিয়ন অইবা। আমি পক্ষ নিয়ার না, তবে আপনে কইছইন হিসাবে আমি অন্য বায় যাইরাম। ঠিক আছে ভাই। তো দেখা যাক যে চ্যাম্পিয়ন অইবা, তানরে চ্যাম্পিয়ন কিতা দেওয়া অইবো। জি। কমেন্ট দিলওয়ার হোসেন ভাই আবুধাবি থেকে, ওবায়দুল, দেখি ভাই, উদাসী সুমন ভাই নাকি জানো, আমার পরিচিত ভাই তো। ওবায়দুল হক শাহিন, মদিনা মার্কেট থেকে, ধন্যবাদ, আপনে মদিনা মার্কেট তনে দেখতা পাররা। আপনার কান্দাত ভাই, আইউক্কা, পাঠানটুলা রাস্তা অইয়া ইউনুস মার্কেটর অনো খালাউড়া জামে মসজিদর কান্দাত। হেলাল ভাই, ধন্যবাদ জানাচ্ছি। জুনেদ ভাই, সিলেটের বিশ্বনাথ থাকি দেখরাম, ভালা লাগে, ধন্যবাদ ভাই। আমরার সাথে যারা এখনো আছইন, আব্দুল করিম ভাই, নাইস, ধন্যবাদ জানাইরাম। ওই যে আপনারা কমেন্ট কররা, সঙ্গ দিরা, সঙ্গ নিরা, বাক্কা ভালা লাগের কিন্তু। আর আমি কমেন্ট অনেক সময় একটু আগে বা পরে পড়মু, আপনারা সাথে থাকবা। শরীফুদ্দিন ভাই, টিকিট কত? 5000 টাকা টিকিট, সময় 5 ঘন্টা, আর আজকে 15ই অক্টোবর 1টা তনে 6টা, অউ অইলো সময়। তো যে চ্যাম্পিয়ন অইবা, সবচেয়ে বেশি মাছ মারবা, ওজনে বেশি অইবো, তানরে চ্যাম্পিয়ন পুরস্কার দেওয়া অইবো। শামীম আহমেদ, আমি দুবাই থেকে দেখছি। ভাই, আপনার বাড়ি কোন জায়গায়? জয়নাল আবেদিন, সৌদি দাম্মাম থাকি দেখরাম ভাই। ধন্যবাদ ভাই, সৌদি দাম্মাম আমার দুই ভাই আছইন। আপনার লাইন দোয়া রইলো, আমরার লাইন দোয়া করবা। আমরা সব কিছু কিন্তু সিলেট তনেও দেখানির চেষ্টা করি। আর সিলেট ভিত্তিক আমাদের এই page, YouTube channel, সবসময় সিলেট আছি। আর আপনাদের দোয়া ভালোবাসায় আপনাদের সঙ্গ নিয়া সবসময় সিলেটও আছি। ও মাছ একটু দেখি ভাই, ও মাছ দেখতাম মরি আইছি, একবার দেখিয়া গেছিলাম, আবার দেখি দুইজন মানুষই সবচেয়ে বেশি মাছ মারছইন, আর বাকি সবে অনেকে গেছইন গিয়া। একটু পানি তো দেখাইলাম, মাছে খেলা করের, তবে জালো হামাই গেছইন, আর যাইতা পারতা নায়, কিন্তু মনে মনে কইরা আমরা কুয়াই আছি, অখনো তো পানিত আছি, একটু পরে বুঝবা যে বেলা দা লাগবো গলাত। যারা আমরার লগে আছইন, জয়নাল ভাই, আব্দুল কাইয়ুম ভাই, রিপন ভাই, প্রত্যেকে কমেন্ট করবা। রিপন ভাই, আসসালামু আলাইকুম। শামীম ভাই, আসসালামু আলাইকুম। যারা কমেন্ট করবা, কতদিন যারা ফুটি ফুটি কইছিলা, ওই দেখো, ফুটি নাই, আর কম অইলো তেলাপিয়া, আর বাকি তো আর আছেও। এই দেখউক্কা, যে সুন্দর লাগের, মোটা মাছ দেখাইতাম আছলাম, যে সুন্দর লাগে। Wow, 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 wow. মোটা মোটা মাছ, হ্যাঁ? যে সুন্দর লাগের কিন্তু। নাইম ভাই আমার যুক্ত অইছইন। হাই, হ্যালো ভাই। ভাই, মাছ কুনটা একটু তুলাইতাম পারি না, যে বার ভাই, আর পারছি না। যে ওজনে। আগে দেখিয়া গেছি 10 কেজি, আর একরাও ইয়ারছে 13 কেজি, ওলা অবস্থা। 20 কেজি ইয়ারছে। তো আমি আইডিয়া মতো কইছি, তবে দেখা যাক, এক ভাইয়ে যে কইছইন তাইন চ্যাম্পিয়ন অইতা অওয়ার সম্ভাবনা আছে অনেক। ও আইচ্ছে যে চ্যাম্পিয়ন পুরস্কার আইচ্ছে নু, আমরা কান্দা মুখাইদি। ট্রফি দেওয়া অইবো, চ্যাম্পিয়ন এবং রানার্স আপ পুরস্কার। ট্রফি নি না কিতা দেখি? ওয়া তো লেখিয়াও আনিলছো। বাবা রে বাবা, দেখি চাইন। আরো ব্যানারও বানাইল, আরো কততা। দেখউক্কা, সুলভ এগ্রো ফার্ম বড়শি দিয়ে মাছ ধরার প্রতিযোগিতা 15/10, মানে আইজ 15 তারিখ অক্টোবর মাস 2023, প্রথম পুরস্কার মানে চ্যাম্পিয়ন যে অইবা। আর আয়োজনে মেসার্স এম আর রুবেল এন্টারপ্রাইজ, মানে ওই যে এস আর রুবেল ভাই পরিচালক, তাইনর পক্ষ তনে দেওয়া অর। তাইন একটু আনন্দপ্রেমী মানুষ, উৎসবপ্রিয় মানুষ, এর জন্য এই আয়োজন করা। ভাই, ইটা কিতা রানার্স আপর নি? সেইম লেখা, হ্যাঁ? হ্যাঁ, ক্রিকেট, আপনারা অনেকে ক্রিকেট খেলেন, ফুটবল খেলেন, কত কষ্ট করি গিয়া লইয়া আইন, তো মাছও পাইবা, সময়ও বালা যাইবা, আনন্দ অইবো, এরপরে পুরস্কারও লইয়া যাইবা, এরপর একটু সময় বালা যাইবো। যারা আমরার সাথে আছেন আশেপাশে, অবশ্যই অবশ্যই আইবা। দেখা যাক, একটা মাছে খেলা করের। ভাই, একটু কান্দাত যাও, যাইস না রে বা, থাকি যা, আমরাও দেখিলিমু, আমরার মানষেও দেখিলিবা। বলে বেটে মিলছে বাক্কা দিনে, বলে বেটে মিললে যেমন বেটে বলে মিললে ছক্কা। লাল মাছ, কিতা অইতো পারে ভাই, কিতা অইতো পারে, ইটা লাল কেনে? না, ইনো গোয়াল না আইয়ু। তো রৌ না চিতল? দেখি কমেন্টো কেউ কইন নি, দেখি তাত মাছ। রাজু ভাই, ভাই, জিও ভাই, মাছ, জি, আরক ভাইয়ে কইরা মাছ, জিও ভাই মাছ। ফাঙ্গাস, না ভাই, ফাঙ্গাস না, ইটা লাম্পা মাছ, রৌ মাছ। আমার ই ভাই আসলেও আগে দুইটা রৌ তুলিলিছইন, মাততে মাততে লাইভো থাকতে থাকতে। ঠিক আছে, একটাত নাই, অনেকে কইরা 1 কেজি অইবো ইটার ওজন, তবে 1 কেজি অউক বা না অউক, 800 থেকে 900 গ্রাম অইযিবো। আতো লও। কমেন্ট করো, কে কয় কেজি অইবো ইটা? কে কত কেজি ইটা অইতো পারে না, লাগের পিচ্ছিল লাখান, কান্দা তানি দেখাইল লাগবো। নাইম ভাই কেমন আছেন? আলহামদুলিল্লাহ ভালা আছি। সিলেটের জিন্দাবাজার, বিয়ানীবাজার, মৌলভীবাজার, এমনকি সিলেটের বিভিন্ন জায়গাত দেখাও রে বা, নজর লাগতো নায়। যেরা দেখবা এরা পাইতা নায়, খাইলিবায় তো তুমরা। মুই আতো লইতাম পারমু নি? যদি ফাল মারে আনবায়। জি, সুন্দর লাগের। মুই একবার সামনে যাই রে বাবা, লইয়া। ও দেখউক্কা মাছ। আধা কেজি অইবো, কমও যদি অয়, তবে ওটাও মিনিমাম কত অইবো? আর মাছর লগে রাত্রে বৈঠক করছো যে ভাই, এনরে ধরিও না, চিতল উতল কুন্তলে। মাছর লগে রাত্রে বৈঠক করছি, যারা যারা আইবো, সব যেন খাইবে। তারা ভক্তে যা আইবো, সব নিতো গিয়া। নিতো গিয়া। আসলেও মানে যার ভাগ্যত আছে বা যার বড়শিত, মানে যার কপালো যা আছে তা অইবো। যারা আমরার লগে এখনো আছইন, ওই যে শত শত ভাইয়াইন আছইন আমরার লগে, রাজু ভাই 1 কেজি, মানে রাজু ভাই কইরা ই মাছ 1 কেজি অইবো। জাকারিয়া আহমেদ ভাই, মাছ কি যে যতটা শিকার করবে সে নিবে। জি ভাই, যে যা শিকার করবো তা লইয়া যাইবো, বুঝরায় নি, কপাল নু খুলি যাইবো এরার। তো আসলে ভালা লাগের, আনন্দ লাগে, বিনোদন লাগের, আর আমরা আপনারার সঙ্গে অইতাম পারলাম। ভাই, পরিশেষে কিতা কইবা, এই যে একটা আয়োজন করলে, আয়োজনটা প্রায় শেষ পর্যায়ে, কোনো ধরনের অশৃঙ্খলা, বিশৃঙ্খলা কোনো কিছু অইছে না, অর্থাৎ আপনে সফল অইছইন, এমনকি আমরাও আমরার দর্শকরে দেখাইতাম পারছি। আলহামদুলিল্লাহ, আমরা যেলা চাইছলাম যে আমরার এই খালারুকার মাঝে আমরা প্রথম, খালাউড়ার মাঝে এই প্রথম যে আয়োজনটা করার লাগি ইচ্ছা আছলো। আমরার আসলে খালাউকা নায়, আমরার ইবাদি এই এয়ারপোর্টর মাঝে, বৃহত্তর এয়ারপোর্টর মাঝে তো ইলা আয়োজন অইছে না। আমরা চাইছলাম যে ডিফারেন্ট একটা সুন্দর জিনিস করতাম, যাতে আমরার মহল্লার একটু নাম অয়, সুনাম অয়, আর আমরারও যাতে এগ্রো ফার্মর যে সুলভ এগ্রো ফার্ম, আমরা থাকিও এইগুলা জিনিস লইয়া সমাজর সব কাজর লগেও আমরা জড়িত আছি, সমাজসেবাও লগে জড়িত আছি, ও রাজনীতির লগেও জড়িত আছি, ব্যবসা বাণিজ্যর লগেও জড়িত আছি। মানে আমরা চাই যে সকলর লগে মিলিয়া মিশিয়া থাকতাম, বিনোদন অইতো। আলহামদুলিল্লাহ, যারা যারা টিকিট নিছইন, যারা যারা আমরার এইখানো আইয়া আয়োজনো অংশগ্রহণ করছইন, ইনশাল্লাহ সকলর খুশি দেখিয়া আমারও খুশি লাগে। আর ইনশাল্লাহ এগু শেষ নায়, আমরার আরও অইবো, আরও সামনে দিয়া আরও বড় করি, বালা করি অইবো। আর আপনারারে ধন্যবাদ, শুরু থাকি শেষ পর্যন্ত আইজকে আমরার লগে থাকার লাগি। আসসালামু আলাইকুম। ধন্যবাদ। আমরা কিন্তু আপনার কাছ থেকে অলরেডি বিদায় নিছি কি? ভাই, দেখাত আইছইন, কিলা লাগে? ভাই, সুন্দরও লাগে। আত্মীয় স্বজন কেউ আছইন নি চ্যাম্পিয়ন করি? অনু ভাই, আত্মীয় স্বজন আছইন, আছইন। নাজির ভাই। আছইন, চ্যাম্পিয়ন অইযিবা? ও, ইনশাল্লাহ। আচ্ছা, দেখা যাক। আর কিলা লাগে রাইত আওয়ার পরে কেন? খুব বেশি ভালা লাগে ভাই। কোন মাছ বেশি ভালা লাগলো দেখার পর সরাসরি যে? রৌ মাছ। রৌ মাছ তার ভালা। বড় ভাই। মুটা। আসলে মুটা ভাই হকলর নজর। হকলেও চাইন মুটাটা লইয়া যাইতা, হকলে চাইন বড়টা লইয়া যাইতা। ভাই, আসলে আরো দেখার লাগিন যে ওরে ভাইয়েরা ভিড় করছইন। ভাই, একটু সামনে আইন না। ভাইর সাথে একটু আড্ডা অই যাক। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনি কিন্তু আওয়ার পরে কইছইন, "রুমান ভাই, লাইভো আমাকে একটু বিনোদন অই যাক সবর সাথে।" আর আমিও লাইভো ঢুকি গেছি। অনো কতদিন কইছি, মাইনষে কইন ফুটি মাছ, ওই যে কইন যে চেঙ্গি উজাই ফুটি, না, চেঙ্গি উজাই কইয়া উজাই, লগে বগে ফুটি উজাই, ওলা কি? তো কইন যে ফুটি মাছ, তে অইতো নায়, তে নাই, তে মাছ ধরা অইছে, তে মাছ রাত্রে খানি দেওয়া অইযিবো, তে শেষ অইযিবো, ওই এরারে কিতা কইবায়? আসলে মাছ ইখানর মধ্যে আছে, আমার জানা মতে মাছ আছে। আর যে বা যারাও আইছইন, অনেক দূর দূরান্ত থাকি আইছইন বড়শি দি মাছ ধরাত, আসলে বড় মাছগুলা বড়শি খাইছে না। এখন তারার মনো হয়তো ইও থাকতে পারে যে মাছ আছে কিনা আদৌ। এখন ইগুর লাগি অইলেও আমরা নেক্সট লাইভো হিসে অইলেও দেখাই দেওয়া অইবো যে মাছ আসলে আছে কিনা, চিতল আছে কিনা, বড় মাছ। ইটা অবশ্যই দেখাই দেওয়া অইবো। আজকের আয়োজন কিলা লাগে? ভাইর লাইভ, আলহামদুলিল্লাহ, অনেক সুন্দর একটা আয়োজন, নিরিবিলি পরিবেশে। আর ই ধরনর ইও আসলে সব জাগাত দেখা যায় না। এগু ই ফার্মর তরফ থাকি, মৎস্য ফার্মর তরফ থাকি আসলে খুব সুন্দর একটা আয়োজন। ধন্যবাদ রুবেল মামারে আয়োজনটা করার লাগি। আপনারে ধন্যবাদ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যারা আমরার সাথে আছইন, আমরা বিদায় নিমুগি। অবশ্যই আসলে অনেক সময় আপনারার সাথে আড্ডা আলোচনা, এমনকি কমেন্ট পড়ছি। যদি কথায় কাজে কোনো ভুল হয়, অবশ্যই আপনারা ক্ষমা করবা। আর সিলেটি ভাষায় কথা কইছি, যারা শুদ্ধ ভাষা বেশি বুঝইন, অবশ্যই কম বুঝতা পারইন। যতই হোক, আমরা সিলেটি, আমরা সবসময় কিন্তু সিলেট নিয়ে গর্ব করি। আমাদের পেজ এমনকি ইউটিউব চ্যানেলও সিলেট ভিত্তিক, তবে নেট মাধ্যমে সীমাবদ্ধ রাখা যায় না, যার কারণে কিন্তু বহিরাগত ভাইয়ারাও দেখইন। আমরার লাগি দোয়া করবা, আর কেউরে যদি কষ্ট দিয়া দেই, অবশ্যই মাফ করবা। আর একটা মাছ উঠে নি দেখিলাম, মানে, কারণ মাছ, প্রচুর মাছ আছে, মাছ খালি উঠতো, খালি খাবার পাইতো, ধরতো, উপরে উঠি গেতো, ওলা অবস্থা। তবে দেখি, একটু কোনো রাখইন, দেখি ও ভাইর কপালো কিতা। নাইম ভাই, কিতা ভাই, কেন ভাই, বড়শি বাওয়া চলের, দেখরায় নি, কত ভাই, এরা অকল কিন্তু লন্ডনি পরিবারর, এই যেরা আইরা। কাম নাই, খাইয়া বেকার, ঘরো বইতে বইতে ও পেট উট মোটা অই যার, শরীর মোটা অই যার, সময় যাওয়াইরা, আর আমার লাখান নাকি আইয়া অকল কত সময় আড্ডা দিরা। তো যারা আছইন আমরার লগে, জাকারিয়া আহমেদ ভাই, আগামীতে এমন আয়োজন করলে একটা লাইভ দিয়ে জানিয়ে দিবেন, আমরা অংশগ্রহণ করব। ধন্যবাদ ভাই। ভাই, বো জানাইতে জানাইতে আইজ 4 দিন, অতদিন দেখলায় না, আর আজকে দেখি আফসোস করা। তো ধন্যবাদ জানাইরাম। তবে আমরা যেদিন লাইভ করছি, ওই দিনও 20টা টিকিট কনফার্ম অই গেছে, ওই এরাও আইছইন, আর কেউ সুযোগ পাইছইন না, খালি কমেন্টও করছইন। তবে নেক্সট টাইমে আয়োজন অইলে জানাইমু। আর সিলেটের যে ঐতিহ্যবাহী শাহী ঈদগাহ, শাহী ঈদগাহর যে ময়দানের একটা পুকুর আছে, ওই জলাশয়ে প্রতি বছর 1200 টেকা, 700-800 টেকা বিনিময়ে, মানে, ইটা ঈদগাহ কমিটি সিলেক্ট করিয়া দেইন। আর ও টিকিটর বিনিময়ে শত শত মানুষ বড়শি লইয়া আইন। তবে ইলা সিলেক্ট থাকে না কতজন, ইনো ওলা কি ফালাউলি, কতজনে পারইন। শত শত মানুষে বড়শি বাইন, আরো ভালা লাগে, আমরাও তুলিয়া ধরি। আর আনন্দ বিনোদন, এমনকি সামাজিক, রাজনৈতিক, অরাজনৈতিক বিভিন্ন নিউজ নিয়া আমরা সবসময় সিলেট আছি, ইনশাল্লাহ আমরা থাকমু। আর আমরার লাগি দোয়া করবা, হয়তো যদি কথায় কোনো ভুল হয় মাফ করবা। আর প্রত্যেকরে ধন্যবাদ, যারা কমেন্ট করছইন, যারা কমেন্ট করবা, যারা দেখছইন, যারা দেখবা, ভালা আছইন, ভালা থাকুক্কা। কিছুটা আনন্দ শেয়ার করলাম। আসসালামু আলাইকুম, আবার শুভেচ্ছা, আবারও সালাম। ভালো থাকুন, সুস্থ থাকুন, পরিবার পরিজনকে নিয়ে ভালা সময় কাটাউক্কা।